자, 50대 후반에 10여 년 이상의 코골이 무호흡증이 있는 남자분도 수술이 잘만 된다면 거의 완치로 갈 수 있습니다. 안녕하십니까. 코골이 전문 이비인후과 진료하고 있는 배성호 원장입니다. 오늘도 후기 영상 하나 올려드리고자 하는데요. 이분은 나이가 50대 후반이세요. 키가 160 후반에 몸무게는 70몇 킬로, 그리고 약간 좀 통통한 편이시고, 코골이가 한 15년 정도 이상 되신 분이고, 무호흡도 꽤 있으신 분이에요. 자, 그러면은 이런 분들이 보통 병원에 일반적인 이비인후과나 다른 코골이 하는 클리닉에 가게 되면 대부분의 분들은 어떤 얘기를 드리냐면, 수술하기에는 나이도 좀 있으시고 코골이 무호흡도 오래되셨고 그렇기 때문에 양압기 써야 됩니다, 이런 얘기를 듣는데, 실은 기구라는 거는 최후에 쓰는 거거든요. 그러니까 의사들마다 생각이 달라요. 어떤 병원에 가시면 수술이 최후의 방법이라고 하는데, 실은 우리가 이제 그런 거죠. 코골이 무호흡에 있어서 양압기라는 거를 쓰는 걸 저는 개인적으로 별로 선호하지 않아요. 왜냐하면 우리가 성공을 한다는 거, 기구로 성공한다는 건 어떤 개념이냐면, 저는 안경을 쓰거든요. 저는 라식을 안 하고 안경을 쓰는데, 이유는 뭐냐면 저는 라식이 싫었어요. 그러니까 안경을 쓸 거고, 저는 100살까지 평생 안경을 쓸 거예요. 자, 코골이에 있어서 수술할 거냐 양압기를 할 거냐 해서 양압기를 결정하신다면 결국 뭐예요? 내가 평생 양압기를 쓰겠다는 거예요. 그게 성공이에요. 몇 년 쓰고 맞는 건 성공이 아니에요. 근데 양압기를 그렇게 길게 쓰는 분들이 현실적으로 매우 드물어요. 왜냐하면 여러 가지 문제가 있는데, 불편함이 크고, 두 번째는 성공 자체를 못해요. 왜냐하면 바람이 이렇게 왔다 갔다 하죠. 자기가 숨 쉬어도 마찬가지, 이렇게 숨 쉬죠. 문제는 뭐냐면 이런 데가 막혀 있으면 바람 통과가 굉장히 어려워요. 그렇기 때문에 쉽게 말하면 그런 거죠. 우리가 이 방이 더운데 에어컨이 고장났어요. 그럼 밖에서 음접실에서 에어컨을 보내줘야 되는데, 선풍기를 쏴야 되는데 문이 요만큼 열려있어. 이거 효과가 있겠냐고요. 문을 활짝 열어야 되겠죠. 활짝 연 다음에 선풍기나 에어컨을 밖에서 쏴야지 여기 시원해지는 거거든요. 그러니까 코골이나 무호흡을 다 해결하려면 무조건 뭐예요? 숨 쉬는 길을 최대한 넓혀야 돼요. 전제 조건은 뭐다? 부작용이 없어야 돼요. 그럼 수술한다는 것도, 여러분이 어느 병원 가서 수술해도 물어보는 게 그거예요. 부작용이 없느냐, 그 다음에 위험하지 않느냐, 재발 안 되느냐. 이렇다면 저는 무조건 수술 먼저 해놓고 그 다음에 고민을 해야 되는 게 코골이의 기본이라고 생각하고, 이분은 이제 어떤 경우가 있는지 이분도 한번 보면서 설명을 좀 드리겠습니다. 이분은 연세는 50대 후반이시고, 아까 말한 대로 키, 몸무게 약간 통통하신 편이시고, 코골이도 심하고, 무호흡도 꽤 있으시고, 특별히 낮에 졸림이 있으시고, 그 다음에 중간에 자꾸 깨시는 거예요. 이유는 본인이 목이 마르대요. 목 마르는 분들의 대부분은 뭐냐면 입 벌리고 자는 게 가장 많거든요. 그래서 이분은 오셔가지고 이제 검사를 했는데, 이분이 나이가 50대 후반이다 보니까 고지혈증이랑 혈압이 동반돼 있으세요. 항상 얘기하지만 우리가 여러 이유로 유전적인 거, 생활 습관 이런 걸로 성인병이 오지만, 무호흡이 있으면 또한 성인병을 만들고 성인병을 악화시킵니다. 그래서 성인병 있는 분들은 꼭 수면에 대한 평가를 한번 해보시길 권유드리고요. 저희가 기본적으로 뭘 해요? 콧구멍, 목구멍 사진 찍고 수면 검사하죠. 이분 이제 검사했습니다. 저희가 이제 검사를 해서 콧구멍, 목구멍, 그 다음에 아래쪽 후두부 세 군데를 갖다가 검사를 하는 걸 사진을 저희가 이제 보여드릴 건데요. 하게 되면, 자, 수술 전에 우선 모습입니다. 자, 콧구멍이요, 틈이 넓어야 되죠. 그러니까 코는 뭐냐면 무조건 바람을 들어가게 하는 터널이에요. 아까 방문이 넓게 열려야 되는데, 방문이 다, 코골이 무호흡 있는 분들은 99% 다 좁으세요. 다 좁아요. 그래서 구멍이 틈이 너무 없어요. 그리고 이런 분들은 목구멍에서 무슨 문제가 발생하냐면 처져요. 자꾸 목이 막 떨리면서 늘어진 팬티 고무줄처럼 처져서 목젖에 살이 처지고, 목젖도 길고 정말 처져요. 이 상황에서 우리가 힘이 빠진다는 걸, 잘 때. 그러면서 후두 덮개는 목이 좀 어떻게 시키면 한 중간치기 정도 됩니다, 맨 아래쪽. 근데 문제는 자면서 어떤 문제가 와요? 잠이 들면 가장 큰 문제는 숨 쉬는 힘이 떨어진다는 거예요. 그냥 누워있으면 코 안 골잖아요. 누워서 코 고는 사람 없어요. 잠이 들면 떨어지는데, 무슨 문제가 발생하면 코에서는 양쪽에 살이 부어요. 누우면. 술 마신 날은 더 부어요. 자, 목은 처지고 혀는 뒤로 밀려요. 특히 입을 벌리면 더 많이 밀려요.
그러면서 후두부는 이게 현대 혀가 더 밀어버려요. 전체적으로 다 좁아지는 거예요. 자면서. 자, 그러니까 우리는 뭘 하는 거냐? 그걸 넓히겠다는 건데, 넓히기 전에 우리가 수면 검사는 하죠. 수면 검사를 하는 이유는 여러 가지가 있지만 얼마큼 심하냐, 보험이 될 거냐 이런 걸 봅니다. 보게 됐더니 이분의 무호흡 수치는 시간당 68번이에요. 아, 이 정도면은 꽤 심한 거예요. 시간당 68번이라는 얘기면 결국 1분에 한 번씩 발생한다는 거거든요. 멈추는 시간도 맥시멈은 거의 69초, 1분이 넘어가게 되고, 산소 공급은 80점대까지, 90이 넘어야 80점까지 떨어지게 되고, 심장은 평상시에 59회인데 70회 이상으로 좀 심장도 좀 빨리 뛰게 되죠. 그러니까 고혈압에도 안 좋다는 거예요. 자, 이 정도 수치면 아까 말한 것처럼 나이도 50대 후반, 몸무게도 조금 나가시고, 코골이도 오래됐고, 무호흡지수 되게 심하고, 그럼 뭐라 그래요? 다른 클리닉들은 그냥 뭐 수술 별로 효과 없으실 거예요. 그냥 기구 쓰세요. 문제는 아까 말했죠. 기구를 쓰고 100살까지 가야 돼야 될 거 아니에요. 쓰고 보통은 뭐예요? 정말 참 잘 참어. 이 불편한 기계를 정말 잘 참는 분들이 한 3년에서 5년 참으세요. 너무 잘 참아 10년까지 할 수 있는데 100살까지 못 가실 거예요. 그러니까 저는 뭐예요? 제 생각은 할 수 있는 거는 최대한 넓혀보자. 그리고 내가 숨쉬는 힘으로 최대한 남은 걸 뚫어보고 끝내자. 즉 뭐예요? 코랑 목젖 쪽은 수술한다. 왜? 부작용 없고 안전하니까. 그리고 후두부 쪽은 수술하지 않는다. 왜? 위험하기 때문에. 그래서 우리가 안전한 부분만 수리놓고 본인이 숨쉬는 힘으로 마지막 부분이 열리는 걸 그거 부족하면은 입 다물고자 하는 턱밴드 마지못해서 양압기 같은 거 쓰자. 이게 저희 번의 컨셉인데 이분이 수술했습니다. 수술한 모습을 다 보여드리면 어떻게 말했죠? 코랑 목만 한다. 아래쪽은 위험하고 부작용이니까 안 한다. 저희는 그렇게 하고 있습니다. 그래서 수술이 끝난 모습을 보여드리겠습니다. 저희는 항상 평가는 한 2달 정도 이후에 합니다. 이분은 23년도 3월에 수술했고 23년도 5월에 평가했습니다. 자, 바뀐 걸 보여드리겠습니다. 우선 콧구멍 틈이 좁았죠? 이 휘어진 거를 바로 잡고 부은 걸 줄였습니다. 그래서 2달 후에 모습은 구멍이 뻥뻥 뚫렸습니다. 그러니까 우리가 문틈을 넓혔다는 거예요. 그럼 뭐가 달라지겠어요? 숨 쉴 수 있는 자기 힘으로 들여보낼 수 있는 공기량이 많아지는 거예요. 그럼 그 힘으로 밀고 들어가는 거거든요. 우리가 그렇지 않아요? 그럴 거 아니에요? 그러니까 밀고 들어갈 힘이 있어야 돼요. 우리가 만약에 저쪽 팀이랑 우리 팀이랑 뭐 어깨 밀치기에 그러면 한 명이 가서 밀쳐봐야 훔쩍도 안 해. 10대 명이 가서 밀쳐야지 그 뚫린단 말이죠. 우리의 목구멍을 뚫기 위해서는 바람이 많이 들어가야 돼. 그러려면 뚫어놔야 돼요. 이거는 아주 기본 중에 기본. 코 뚫지 않고 여러분, 코 뚫지 않고 코골이나 무호흡을 치료한다. 이거 양압기도 실패하고 모든 게 실패해요. 양압기도 여기다가 써야 되는데 바람이 들어가야 될 거 아니에요. 들어가야 될 거 아니에요. 틈이 요만한 데다가 무슨 바람을 넣어요. 그러니까 틈을 넓혀놓은 거예요. 코는 무조건 뚫어야 돼요. 자, 코가 뚫렸어요. 그 다음에 목구멍입니다. 목구멍은 뭐가 문제예요? 쳐졌지. 근데 문제는 뭐예요? 더 쳐져요. 나이가 들면서 코골이 심하면 더 쳐져. 그러니까 이거는 뭐예요? 막아야 돼. 그리고 해결해야 돼. 그래서 우리는 요쪽 살점 제거하고 목젖은 절대 안 건드립니다. 목젖 건드리면 부작용 생겨요. 목에 이물감. 그리고 양쪽 편도 좀 더 제거해줘. 그래서 목구멍이 이렇게 넓어졌습니다. 목젖 짧아졌죠. 목젖 절대 안 건드리고 짧아진 겁니다. 이게 우리 병원의 그 자랑입니다. 이렇게 우리가 흉터가 생겨야 돼. 흉터가 생겨야 이 단단함을 만들고. 우리는 목젖이 하루에 수백 번 뚫리니까 늘어난 팬티 고무줄 흐물흐물해. 거기다가 우리가 철심을 밟을 수는 없잖아요. 단단하게 돼. 뭐로 단단하게 할 거냐는 거예요. 뭘 20회 이러면 안 돼. 이식하면 안 돼. 뭐예요? 내 흉터를 만드는 거예요. 흉터는 아시겠죠? 단단해요. 그리고 흉터는 평생 그냥 지속됩니다. 재발이 없어요. 그래서 우리는 이렇게 단단한 막을 만들었다 생각하시면 돼요. 딱 천장으로. 자, 그러고 나서 이분한테 물어봤어요. 평가는 누가 한다? 가족과 본인이 하는 거예요. 자, 가족한테 물어봤어요. 이분은 다행히 부인이 같이 주무시는 분이에요. 자, 코골이 어떠냐? 많이 좋아졌대요. 거기서 끝이 아니에요. 좋아집니다, 무조건. 좋아지는데 그래서 부인께서 잠자는데 불편감을 안 느낄 정도냐? 그게 만족이죠. 불편감을 느끼는 만족이 아니에요. 이분은 부인이 만족하신다고 하셨고, 중간에 아까 말했지만 입이 마려서 깬다고 했어요. 중간에 깨는 게 없었대요. 그게 무슨 말이에요? 이분은 입 다물고 잔다는 거예요. 그리고 중간에 깨는 게 없다는 얘기는 뭐예요? 무호흡이 좋아져야 돼요. 코 고는 거는요, 그냥 그럴 수 있는데 무호흡은 목이 졸리니까 깨게 되거든요. 그러니까 무호흡이 좋아진 거예요. 그러니까 가족도 좋아지고 본인도 좋아지고, 또 하나 낮에 졸린 게 어떠냐고 물어봐. 이게 굉장히 중요한 요소예요. 왜냐하면 낮에 졸리면 사고 나요. 교통사고. 운전하다가 사고 내는 게 제일 무서운 거고요. 또 하나는
낮에 졸리면 사람이 기운이 없으면 처져. 그럼 뭐예요? 활동량이 줄어들어. 활동량이 줄면 어떻게 돼요? 결국 살이 자꾸 쪄요. 우리는 뭐예요? 평생 관리해야 돼. 뭐를 몸무게 관리, 운동 해야 되는데 운동하려면 여러분 어때요? 기분이 상쾌하고 좋아야 운동을 하지. 힘들어 죽겠는데 밤에 자 운동합시다. 운동 가요? 못 간다는 거죠. 그러니까 우리가 보는 요소 뭐예요? 코골이 좋아져야 되고 무호흡 좋아져야 되는 것도 기본이고요. 잠을 잘 자야 되고요. 그 다음에 뭐예요? 낮에 안 졸려야 돼. 이게 핵심 요소예요. 이분은 다 된 분. 자, 오늘 정리해서 말씀드리면 클리닉 코골이 수면 클리닉마다 의사 선생님마다 생각이 다 달라요. 그러니까 수술하는 저희 같은 병원은 수술에 대해서 권유를 많이 드리는 편이고 수술을 못하는 병원은 무조건 수술 나쁜 놈이고 양압기술이라는 얘기를 하는데 실은 제 생각은 뭐냐면 넓힐 수 있는 부분은 최대한 넓혀놔야 돼요. 넓혀놓고 아까지만 문 최대한 열어놓고 그 다음에 고민을 하는 거예요. 기구를 나머지 부분 안 되는 부분이 밑에 쪽 혀 아래쪽에 안 되거든요. 그러니까 코나 목은 최대한 넓혀놓고 내 힘으로 되는 분들이 다 뭐냐면 나이가 드셨더라도 젊을 때 운동 많이 하고 나이 들어도 운동 많이 해서 결국엔 뭐예요? 숨 쉬는 힘이 좋은 분들은요 2개만 뚫어놓으면 밑에까지 뻥 뚫려버려요 그냥. 그러니까 우리가 목표라는 건 그거예요. 근데 물론 이분이 호흡량이 너무 딸린다, 특히 나이 많으시다 이러면은 추가적인 기계를 써야 되는데 기계는 여러분 보조 메인이 되면 안 돼요. 기계는 보조적으로 가끔 쓰는 거. 메인은 뭐다? 내 힘으로 숨 쉰다. 이게 메인이다. 오늘 잘된 분, 저희가 한번 더 보여드렸으니까 여러분도 혹시라도 고민이 되면 와서 상의해 보세요. 상의해 보시고 결정하면 늦지 않습니다. 감사합니다.